입으로 만든 말. 잠자리에 들 시간이 다 되었습니다. 매튜는 이미 잠옷을 입고 잠잘 준비를 마쳤습니다. 하지만 몰리는 그림을 그리는데 온통 정신이 팔려 있습니다. 어? 누나! 눈이 와! 매튜가 기뻐서 소리쳤습니다. 눈이 많이 오면 아마 내일 학교에 가지 못할 거야. 그럼 하루 종일 집에 있어야 할걸? 몰리가 말했습니다. 아침이 되었습니다. 이웃집들이 하얀 눈에 폭파묻혀 있었습니다. 몰리의 짐작대로 학교는 쉬게 됐습니다. 몰리와 매튜는 밖으로 나가 눈 속에서 재미있게 놀고 싶었습니다. 몰리는 마당으로 나가 눈덩이를 굴렸습니다. 매튜는 누나 몰리를 도왔습니다. 둘이서 눈이 많이 쌓인 곳을 찾아다니며 눈덩이를 이리저리 굴렸습니다. 눈덩이가 아주 크게 되자 몰리와 매튜는 또 다른 눈덩이를 굴렸습니다. 몰리와 매튜는 두 번째 눈덩이를 만들고 나서 세 번째 눈덩이도 만들었습니다. 그러나 몰리와 매튜는 눈덩이 하나를 다른 눈덩이 위에 얹어 눈사람을 만드는 대신 두 개를 나란히 옆으로 붙이고 세 번째 눈덩이도 그 옆에 붙였습니다. 그리고는 온종일 눈덩이를 다듬었습니다. 큰 눈덩이 위, 아래, 그리고 눈덩이 사이를 손으로 쌓고 다듬었습니다. 마침내 두 사람의 작품이 완성됐습니다. 그것은 눈과 귀, 미끈한 갈기와 꼬리를 가진 말이었습니다. 해가 빠르게 지고 있었습니다. 매튜, 몰리, 저녁 먹으렴! 해가 다 지기도 전에 몰리와 매튜는 엄마가 부르는 소리를 듣고 집 안으로 들어갔습니다. 그날 밤, 몰리와 매튜는 몰리의 방 창가에 서 있었습니다. 그들은 부드러운 달빛을 받아 반짝이고 있는 자기들이 만든 말을 바라보고 있었습니다. 자, 나가자. 몰리가 작은 목소리로 말했습니다. 뽀드득 뽀드득. 몰리와 매튜는 하얗게 빛나는 눈을 밟으며 살금살금 집 밖으로 걸어 나왔습니다. 한밤중이었지만 그들은 눈으로 만든 말의 차가운 등 위에 올라탔습니다. 몰리와 매튜는 마치 말고삐가 있는 것처럼 손을 앞으로 내밀어 고삐를 잡는 흉내를 냈습니다. 그리고 말을 타고 달리는 듯이 몸을 아래 위로 흔들었습니다. 매튜는 말의 옆구리를 발 뒤꿈치로 차며 이야! 하고 소리쳤습니다. 그런데 눈으로 된 말이 갑자기 고개를 돌렸습니다. 이힝! 하고 울기도 했습니다. 말의 눈망울에서는 부드러운 빛이 반짝였습니다. 그때 몰리의 말은 머리를 흔들면서 꼬리를 쳤습니다. 긴 다리를 힘차게 펴면서 우르르 하는 소리와 함께 몸을 일으켰습니다. 말들은 그 자리에서 펄쩍 뛰고 나서 천천히 마당에서 밖으로 걸어 나갔습니다. 몰리와 매튜는 말굽비를 꽉 잡고 발을 말 옆구리에 딱 붙였습니다. 두 마리의 말은 얼음이 떠 있는 강물을 철벅거리며 건넜습니다. 숲을 지나 넓게 펼쳐진 들판으로 나갔습니다.
갑자기 말이 달리기를 시작했습니다. 두 마리 말은 귀를 뒤로 젖히고 목을 길게 쭉 펴고는 힘차게 달렸습니다. 번개 같은 속도로 두 마리가 서로 떨어져 달렸습니다. 몰리와 매튜는 말을 꽉 붙잡았습니다. 얼굴은 차가운 바람과 휘날리는 눈 때문에 매우 따끔거렸습니다. 몰리는 들판 위에 뭔가 솟아있는 것을 봤습니다. 그건 울타리였습니다. 몰리는 자기의 말이 울타리를 넘기 위해 귀를 고추 세우고 걸음걸이를 고르자 숨을 딱 멈췄습니다. 말은 무릎을 굽히면서 울타리를 훌쩍 뛰어넘었습니다. 몸을 앞으로 숙여! 밑에 보지 마! 몰리가 매튜에게 소리쳤습니다. 매튜는 몸을 앞으로 숙이고 얼굴을 바람 앞에 내놓았습니다. 매튜의 말도 공중으로 높이 뛰어 울타리를 가볍게 넘었습니다. 두 마리의 말이 천천히 달리기 시작했습니다. 또 다른 들판을 지나 높은 언덕 위로 올라갔습니다. 말들은 이제 천천히 걸었습니다. 몰리와 매튜는 주변을 둘러봤습니다. 골짜기를 살펴보고 별이 가득한 하늘을 쳐다봤습니다. 조용한 밤의 소리를 들었습니다. 언덕을 오르는 기차의 기적 소리가 들렸습니다. 저건 새벽에 출발하는 기차지? 매튜가 물었습니다. 두 마리의 말은 뒤로 돌아 언덕을 내려갔습니다. 몰리와 매튜 앞에 펼쳐진 들판에 달빛이 가득했습니다. 달빛은 들판 사이 길을 비춰줬습니다. 말의 등에서 따뜻한 김이 피어올랐습니다. 마침내 말들이 고개를 높이 쳐들고 나서는 아주 얌전히 서서 등 위에 탄 사람이 내려올 수 있도록 기다려줬습니다. 몰리와 매튜는 말에서 내려 잠깐 동안 말을 쓰다듬어 줬습니다. 그런 다음 조용히 집 안으로 들어갔습니다. 몰리와 매튜는 그들의 방으로 살금살금 걸어 들어갔습니다. 달이 구름 뒤로 숨어버리자 그들은 깊은 잠 속에 빠져버렸습니다.